สวัสดีค่ะเพื่อนๆ เป็นบรรยากาศใส่บาตรทำบุญอยู่หน้าบ้านตอนเช้าเนาะค่ะ นี่คือท่านพระอาจารย์ธีระ พระไร้นามมาจากมหาสารคามพร้อมกับลูกศิษย์เนาะค่ะ ก็เป็นบุญหลายหลายเนาะค่ะ เป็นบุญวาสนาได้หลายที่มีโอกาสได้ทำบุญตักบาตรกับพระอาจารย์ แล้วก็ฟังธรรมะจากพระอาจารย์ค่ะ ก็คือเป็นบรรยากาศใส่บาตรตอนเช้าเนาะค่ะ แล้วก็หลังจากนั้นป้าวันก็สิไปฟังธรรมะต่ออยู่วัดเนาะค่ะ เพิ่นสิมาอยู่ประมาณ 2-3 มื้อเนาะค่ะ มาเผยแผ่ธรรมะเนาะค่ะ แล้วเพิ่นก็สิไปต่อสถานที่อื่นๆ ค่ะ ป้าวันก็ได้มีโอกาสทำบุญตักบาตรกับพระอาจารย์ค่ะ ก็เป็นบุญวาสนาหลายหลายเนาะค่ะ ก็เพื่อนๆ คนใดที่มีโอกาสได้เห็นคลิปนี้ก็อนุโมทนาสาธุบุญนำกันเด้อจ้าเพื่อนๆ ฝึกตน รู้ตน รู้จิตเนาะค่ะ ปล่อยวางทุกอย่างให้ว่างเปล่า ฝึกตนรู้ทันจิต บ่ปรุงแต่งเนาะค่ะ ก็ฟังธรรมะไปเรื่อยๆ เนาะค่ะ กับชีวิตประจำวันค่ะ ก็บ่ขาดบุญเนาะ มีโอกาสทำบุญก็ใส่บุญตักบาตร เอ้ย ใส่บาตรทำบุญเนาะค่ะ ทำบุญตักบาตร ขอบคุณเพื่อนๆ เด้อค่ะ มาร่วมอนุโมทนาสาธุบุญกับป้าวันค่ะ หลังจากนั้นพระอาจารย์ก็ถามป้าวันว่า ใช้ชีวิตประจำวันแบบใด รู้จักธรรมะแค่ใดเนาะค่ะ พระอาจารย์เพิ่นก็ถามป้าวันเนาะค่ะ ก็เป็นภาพที่งดงามซาบซึ้งเลยค่ะ น้ำตาไหลเลยจ้าเพื่อนๆ เป็นภาพที่งดงามหลายๆ ค่ะ ในชีวิตก็บ่ค่อยมีโอกาสแบบนี้ปานใด พอมีโอกาสได้ทำบุญก็ทำบุญไปเนาะค่ะ หลังจากนี้ก็ไปฟังพระอาจารย์เพิ่นให้ธรรมะต่อที่วัดเนาะค่ะเนาะ ปล่อยวางอารมณ์ ปล่อยวางอาการรับรู้นี้ เพราะนี่มันคือทุกข์ นี่มันคือวัฏฏะ ไม่ใช่เรา ไม่ใช่ ลูกศิษย์เพิ่นก็นำมาหลาย ตอนแรกเพิ่นว่าเพิ่นสิมา 10 เนาะค่ะ พระอาจารย์กับลูกศิษย์เพิ่นสิมา 10 รูปเนาะค่ะ บัดนี้ลูกศิษย์เพิ่นก็ขอตามพระอาจารย์มา เป็น 18 รูปเนาะค่ะ นี่ก็บรรยากาศในวัดแล้วค่ะ ก็เป็นการเตรียมภัตตาหารถวายเนาะ ถวายพระอาจารย์เนาะค่ะ เป็นฉันภัตตาหารเช้าเนาะค่ะ ญาติโยมก็ไปฟังธรรมะจากพระอาจารย์หลายค่ะ อันนี้เป็นวัดป่าค่ะ ก็ฟังธรรมะจากพระอาจารย์ต่อเลยจ้าเพื่อน ๆ ให้มันยิ้มให้กัน อยู่นำกัน อย่าหันหลังให้กัน อยู่นำกัน ยิ้มให้กัน คุยกันดีๆ เกิดมาเป็นมนุษย์ชาตินี้ อย่าบ่ได้เกิดมาเพื่อมาโกรธ มาเกลียด มาอาฆาตพยาบาทกัน เฮาเกิดมาเพื่อมาเรียนรู้โลกสมมุตินี้ จำคำนี้ให้ดี นี่คือคำสั่ง เฮาเป็นเพื่อนเกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น จำคำนี้ให้ดีนะ เฮาเป็นเพื่อนร่วมเกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อย่าข่มกัน อย่าโกรธเกลียดกัน อย่าแบ่งแยกกัน เฮาเป็นจิต เป็นธาตุชีวิตที่บ่มีรูปร่าง เป็นธรรมธาตุเดียวกัน เป็นเนื้อเดียวกัน คล้ายๆ กับความว่างเปล่าที่อยู่ต่อหน้าเฮาเนี่ย มันเป็นเนื้อเดียวกัน อุปมาอีกอย่างหนึ่ง ดวงจิตพวกเฮาเหมือนน้ำในมหาสมุทร พวกเฮาไปเอาน้ำมาใส่ ปรียบเสมือนกระบวย น้ำในมหาสมุทรนั้น เข้ามาอยู่ในกระบวยนี่ แต่ละกระบวยมีขนาดบ่เท่ากัน กระจายอยู่ทั่วโลกเลย น้ำอยู่ในกระบวยกระจายอยู่เต็มโลกเลย เป็นภาชนะรูปร่างต่างๆ มากมาย พระพุทธเจ้าและพระอรหันตสาวกทั้งหลายผู้ที่เพิ่นแจ้งต่อจิตแล้ว เพิ่นได้เทน้ำในกระบวยกลับคืนสู่มหาสมุทรเป็นเนื้อเดียวกันแล้ว แล้วพวกเฮายังติดอยู่ในภาชนะนี้อยู่เลย ยังหลงว่าเจ้าของเป็นกระบวยผู้หญิง หลงว่าเจ้าของเป็นกระบวยผู้ชาย หลงว่าเจ้าของเป็นกระบวยหล่อ กระบวยสวย กระบวยดี กระบวยเก่ง กระบวยมีตำแหน่งพร้อม กระบวยบ้าบอคอแตกมีฮอดตำแหน่ง สวมหัวโขนพร้อมกระบวยอะ เฮาเป็นเพื่อนร่วมเกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น เป็นจิตเนื้อเดียวกัน เมื่อใดก็ตามที่เฮาทวนกระแสมาตื่นรู้อยู่ภายใน เฮาจะเห็นว่าทุกอย่างเป็นเพียงภาชนะ เป็นเพียงสิ่งถูกรู้ คันเฮาทวนเข้ามาจนแจ้งจิตได้ จิตของเฮารู้จักตัวเองได้เมื่อใด น้ำที่อยู่ในกระบวยฮู้ว่าตัวเองเป็นน้ำ บ่แม่นกระบวย เมื่อนั้นน้ำนี่จะทำลายกระบวยทิ้ง แล้วมันจะกลับคืนสู่มหาสมุทรเป็นเนื้อเดียวกันหมดเลย เข้าใจบ่ นี่คือการกลับบ้าน จิตทุกดวงต้องการกลับบ้าน แต่จิตพวกเฮาตอนนี้ยังหาทางกลับบ้านบ่ได้ เพราะว่ามันยังยึดกระบวยมันอยู่ มันเชื่อว่ามันเป็นคน จิตมันเป็นคนบ่ได้ แต่เฮากลับเชื่อว่าเฮาเป็นคนไปแล้ว พระพุทธเจ้าจึงบอกว่ารูปคือร่างกายเนี่ยมันบ่แม่นเฮา เป็นอนัตตา นามก็คือความคิดนึก อารมณ์ ความจำ อาการรู้ ก็บ่แม่นเฮา มันเป็นอนัตตา เมื่อจิตดวงนี้บ่โง่ยึดนามยึดรูป บ่โง่ยึดกระบวย จิตจะกลับคืนสู่มหาสมุทรคือเก่า อุปมาคล้ายน้ำ เทน้ำลงคืนมหาสมุทร มันจะกลายเป็นเนื้อเดียวกันหมดเลย บ่สามารถแบ่งแยกได้ว่านี่คือน้ำของผู้ใดเนี่ย ไอ้เนี่ย ไปเบิ่งน้ำในมหาสมุทร มันแบ่งแยกบ่ได้เลย เพราะเฮาเทน้ำคืนมหาสมุทร จะกลายเป็นเนื้อเดียวกันเลย นั่นแหละ จิตเฮาเป็นเนื้อเดียวกันจั่งซั้น พระพุทธเจ้าจึงได้บอกว่าพวกเฮาเป็นเพื่อนร่วมเกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อย่าโกรธเกลียดอาฆาตพยาบาทกัน เข้าใจบ่เนี่ย นี่คือคำสั่ง อย่าให้ฮู้นะ ผู้ใดสั่งกันข้ามมื้อ อย่าให้ฮู้นะ ไม้ลำปอฟาดได้ บอกให้แล้ว ถึงแม้ว่าไม้ลำปอจะหาบ่ได้แล้ว เข้าใจนะ อย่าผิดกัน อย่าเบียดเบียนกัน ผู้ใดโกรธเกลียดกันข้ามมื้อข้ามเว็นเนี่ย ถือว่าแย่มากๆ เฮาเป็นเพื่อนร่วมเกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น บ่ได้แบ่งแยกหรอกว่าเป็นพระเป็นโยม แต่โดยสมมุติ ภาชนะแห่งกระบวยนี่มันมีรูปแบบ ครอบครัวไผครอบครัวมัน อย่าไปข้ามครอบครัวกัน มันเป็นสมมุติ แต่เป้าหมายก็คือ ซอยกันได้ให้ซอยกัน ซอยเหลือกัน ดูแลกัน บ่แม่นมาผิดกัน บ่แม่นนินทากัน บ่แม่นโกรธเกลียดกัน บ่แม่นจ่มให้กัน เมื่อพวกเฮาเห็นทุกคนเป็นเพื่อนร่วมเกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น เฮามาอาศัยอยู่ในภาชนะกระบวยนี้ เฮาจะบ่โง่เกิดในกระบวยใดอีกต่อไป สิ่งนี้เป็นสิ่งที่พระพุทธเจ้าอยากบอกพวกเฮา เข้าใจบ่ เฮ็ดได้บ่เนี่ย ง่ายๆ แค่นี้ เฮ็ดได้บ่ เฮ็ดอีหยังพระอาจารย์ อย่าผิดกัน เฮ็ดได้บ่ มันยาก มันยากปานใด ยิ้มให้เขาพอแล้ว พ้อหน้ากันยิ้มให้กัน อย่าไปหยิกแข้วให้กัน บ่ยากดอก ยิ้มบ่อยๆ กราบขอขมากรรมกันและกัน ลูกกราบขอขมากรรมพ่อแม่ เฮ็ดได้บ่ลูกอะ มันยากอีกบ่ทีเนี่ย ไปกราบพ่อแม่กราบบ่ได้บ่ ไปกราบขอขมากรรมพ่อแม่ พ่อแม่จะได้ลูบหัว